장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 스마트폰 문제 해결을 위한 준비물. 필드 드라이버 세트, 핀셋, 진공 흡입기, 청소용 브러쉬, 이소프로필 알코올. 샵사인 1단계, 문제 진단. 스마트폰을 켜고 화면이 정상적으로 작동하는지 확인합니다. 화면이 깨지거나 터치가 되지 않는다면 필요에 따라 화면 교체를 고려해야 합니다. 이 경우 무료 전문 진단 서비스를 통해 문제를 정확히 파악할 수 있습니다. 샵사인 2단계, 기기 분해. 필드 드라이버를 사용하여 스마트폰의 후면 커버를 제거합니다. 모든 나사를 안전하게 보관하세요. 핀셋을 이용해 내부 부품에 접근할 수 있습니다. 이 단계에서 내부 청소를 위해 진공 흡입기를 사용하여 먼지를 제거합니다. 샵사인 3단계, 부품 점검. 각 부품을 점검하여 손상된 부분이 있는지 확인합니다. 특히 배터리와 화면 연결 상태를 점검하세요. 이때 수리 전 견적을 요청하여 비용을 미리 확인하는 것이 좋습니다. 샵사인 4단계, 부품 교체. 손상된 부품을 교체합니다. 새 부품을 설치할 때는 나사를 조일 때 과도한 힘을 주지 않도록 주의하세요. 모든 부품을 원래 상태로 조립한 후 기기를 다시 켜서 정상 작동하는지 확인합니다. 샵사인 5단계, 최종 점검 및 청소. 기기를 조립한 후 이소프로필 알코올과 청소용 브러쉬를 사용하여 외부를 깨끗하게 청소합니다. 화면이 깨끗하게 유지되는 것이 중요합니다. 샵사인 6단계, 추가 서비스 안내. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 및 배달 서비스를 제공한다는 점을 기억하세요. 전화 없이, 이동 없이 간편하게 서비스를 이용할 수 있습니다. 샵사인 결론. 스마트폰 수리는 누구나 할 수 있지만 어려운 경우에는 전문가에게 맡기는 것이 좋습니다. 수리 전 견적을 확인하여 비용을 미리 파악하세요. 필요한 경우 저희에게 연락하시면 무료 전문 진단 서비스를 제공받을 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.